అందరికీ నమస్కారం. మీరు తరచూ దగ్గు జలుబుతో బాధపడుతున్నారా? అయితే ఈ జామాకుల టీని తప్పక ప్రయత్నించండి. జామాకులు మన శరీరానికి సహజ రక్షణ కలిగించే అద్భుతమైన ఔషధ మొక్క. ఇది దగ్గు, జలుబు, గొంతు నొప్పి తగ్గించడంలో సహాయపడుతుంది. అంతేకాకుండా ఇది రోగ నిరోధక శక్తిని పెంచుతుంది. తయారీ విధానం చూద్దాం. 4 నుంచి 5 తాజా జామాకులను తీసుకొని బాగా కడిగి ఒక గ్లాస్ నీళ్ళలో మరిగించాలి. 5 నిమిషాలు మరిగిన తర్వాత దాన్ని వడకట్టి కొద్దిగా తేనె వేసి తాగండి. ఈ టీని రోజుకొకసారి తాగడం వల్ల శ్వాస సంబంధిత సమస్యలు తగ్గుతాయి. ప్రకృతి సిద్ధమైన జామాకులతో ఆరోగ్యాన్ని పొందండి.